안녕하세요, 여러분. 실시간 톡 켰어요. 다들 안녕하세요. 반반반님 안녕하세요. 여러분, 이제 뭐하고 놀까요? 뭐지? 여러분, 잠시만요. 해킹당했다니. 일단 부계로 실시간을 켜봐야겠다. 안녕하세요, 여러분. 해킹당한 뽕착입니다. 아니, 진짜 사칭 아니에요. 네, 저 뽕짝 맞습니다. 여러분들 제발 믿어주세요. 내 친구 그르사 나 좀 도와줘. 그릇이 나이 14살 성별 여자 맞지? 나야 그르사. 진짜 안 믿으시네. 네, 그렇게 하세요. 5월 5일 14살 여자 뽕짝 중이요. 왜 못 믿으세요? 바나나님은 끝까지 사과 안 하셨으니 사과문 500자 부탁드리고 저격 신고 가겠습니다. 여러분, 이만 실금 끌게요.